ហ៊ុនសែននិងស្ដេចសីហមុនីបានដោះលែងលោកអ៊ុំសំអាងតំណាងរាស្ត្របកប្រឆាំងជាប់ពន្ធនាគារព្រោះបានបង្ហោះក្នុងហ្វេសប៊ុកពីផែនទីរបស់កម្ពុជាដែលហ៊ុនសែនប្រើដើម្បីវាស់វែងគូសព្រមប្រទល់និងបោះបង្គោលឲ្យយួនចំណេញនៃកម្ពុជា មានការដោះលែងសកម្មជនគណៈបកប្រឆាំងដល់បួនអ្នកទៀតក្នុងនោះមានឈ្មោះមេជសវណ្ណរាផងដែរក្រោមការគាបសង្កត់ពីអន្តរជាតិនិងទីសម្ពាធនៃប្រជាជាតិខ្មែរការដោះលែងនេះគឺដើម្បីហ៊ុនសែនទទួលបានការគាំទ្រពីអន្តរជាតិលើភាពស្របច្បាប់ដែលវាបង្កើតរដ្ឋាភិបាល រដ្ឋសភាព្រោះពិភពលោកភាគច្រើនគេពំបានទទួលស្គាល់ភាពខ្លាំងក្លាយនៃការបោះឆ្នោតថ្មីៗនេះទេបដិវត្តការជុកយល់ថាទង្វើថ្ពិនភ្នែករបស់ហ៊ុនសែននេះពុំគ្រប់គ្រាន់ដើម្បីដោះស្រាយបញ្ហានានាដែលជាជំងឺមហារីកនៅកម្ពុជាទេជំងឺមហារីកបែបនេះត្រូវតែដាក់ថ្នាំខ្លាំងដោយតទៅទីមួយប្រគល់ឲ្យប្រជាជាតិខ្មែរឬរបបថ្មី ស្របតាមឆន្ទៈរបស់គេគឺរបបសេរីទោះជារបបសាធារណរដ្ឋឬរាជានិយមក៏ដោយប្របបបប្រហែតបច្ចុប្បន្នដែលនាំឲ្យមានជនផ្ដាច់ការរបបផ្ដាច់ការគឺស្ដេចទីងបងប្រថាប់ត្រាលើអ្វីៗដែលជនផ្ដាច់ការហ៊ុនសែនស្នើមកឲ្យទីពីរជនផ្ដាច់ការវាមិនគោរពរដ្ឋធម្មនុញ្ញទេ វាធ្វើច្បាប់ថ្មីៗឬកែប្រែច្បាប់ដើម្បីតែពង្រឹងអំណាចរបស់វាព្រោះវាមិនគោរពរដ្ឋធម្មនុញ្ញឬស្មារតីរដ្ឋធម្មនុញ្ញឬស្មារតីធម្មនុញ្ញអង្គការសហប្រជាជាតិឬស្មារតីនៃកិច្ចព្រមព្រៀងប៉ារីស២៣តុល្លារ1993កៅសិបមួយទេទី៣បើគេដោះស្រាយបញ្ហាត្រឹមតែសុំឲ្យមានការចរចារវាងអាខ្វាក់ហ៊ុនសែនអាខ្វិន សមរងស៊ីកែមសខានៃបកសង្គ្រោះចៅដែលពួកវាទាំងអស់គ្នាគ្រប់គ្រងរបបប្រជាជាតិនិយមទីមុំដើម្បីបំរើផលប្រយោជន៍វាទាំងពីរក្រុមនោះអាខ្វាក់អាខ្វិនអាទីមុំបូកជាមួយក្រុមអាលីហៅអាដេរិឆានអាត្រូពងថោកទៀបអាមីអាថោងអាវៃអេវៃអបអាក្រុមជញ្ជក់ឈាមប្រជារាស្ត្រខ្មែរបូកនិងបរទេសចិនយួនដែលឆ្លៀនពៀន ចូលមកធ្វើព្រៀងធ្វើផ្គរនៅកម្ពុជានោះជំងឺមហារីកខ្មែរនិងបន្តរីករាលដាលផ្សាយក្នុងសារពាងកាយខ្មែរទាំងមូលគឺសារពាងកាយនៃប្រជាជាតិខ្មែរនេះហើយដែលស្លាប់ពុំមែនក្រុមអាខ្វាក់ក្រុមអាខ្វិនក្រុមអាទីមុងក្រុមអាលីហើយក្រុមអាត្រូពងក្រុមអាមីអាថោងក្រុមអាស៊ីពេក្រុមអាចម្ដុំក្រុមយោធា អាចផ្កាយក្រុមសម្ដេចអីអីសម្ដេចកតិបណ្ឌួយក្រុមបណ្ឌិតក្រេជ្រូកក្រុមដែលជាអាយងដែលអាសាច់ជូនខ្លាទើបនៅស្រុកបានជារួមពលគឺក្រុមក្បត់ជាតិក្រុមមាហ្វៀក្រុមអុកញ៉ាច់មេសហគ្រាសទុច្ចរិតមេចៅលួចជាតិដែលកំពុងលួចបំផ្លាញធនធានជាតិ នឹងทนเทียนไปเชื่อไรละโดยฉะนั้นดำนอสไรจะก้ามือจงงือมหาริขมายคือตีมวยบอชนาทเรือสเพียธรรมนุนทำไมดำใบบังเกิดระบบทำไมรวยเติบเรือสเพียทำไมก่อสร้างสถาบันไอกระเรียกอาเพียกระเนียเนียจะครึ่งมูลฐานสำหรับตรงกาเปียระบบทำไมดำใบกาเปียกัมพูชาไอกระเรียกหนึ่งปรณะ ភាពទឹកដីនៃប្រទេសនេះនិងការពារសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរឲ្យអាចអនុវត្តបាននៅលទ្ធិប្រជាធិបតេយ្យនេះហើយជាការចាក់គ្រឹះរឹងមាំនៅកម្ពុជាយោងតាមមនោគមវិជ្ជានៃបដិវត្តការឈូកបើពុំដូច្នោះទេគឺគ្រាន់តែជាការដាក់ជំនួសក្រុមអាខ្វាក់ដោយពួកអាខ្វិនយល់ព្រមដោយក្រុមអាទីងមុង ដែលគេទាំងអស់គ្នាអនុញ្ញាតឲ្យក្រុមអាលីហើអាត្រូពងអាមីអាថោងស៊ីប៉ែអុកញ៉ាច់អាចម្ដុំក្រុមផ្កាយអាចផ្កាយក្រពើផ្កាយចោបពួកសម្ដេចអីអីសម្ដេចកតិបណ្ឌួយបណ្ឌិតក្រេជ្រូកនិងអ្នកដឹកនាំដេរិឆានដល់តៃទៀតហើយអាគ្រប់ក្រងស្រុកដើម្បីការពារអាខ្វាក់ហ៊ុនសែននៅកម្ពុជាផងដែរអ្នកបរិស្ថានគេរកឃើញជំរក
สัตว์ไร้เชียงดับในเขตเพียงอีสานกัมพูชาตัวรองกรุ๊กกับบําพลานกันแต่คลางลางทมเทิงลางทมเทิงลางรวมเตียงอดเทียนเวรเจย์คือนักแข่งรัตนกิริสังไตรมันดลกิริละปลัวตัวเจียไพรกาเปียดอยพระฤาษีจักรรือนุกรัตก็ดอย เอาไว้เจ็บปลอบพบในมหาพยัญตรายบำพลายเปรเชอแบบนี้คือกาพดอในสัมปติณเศรษฐกิจพรุ่งนี้จะตัวบานในสัมปติณเกิดแต่ปิกับเปรเชอในปีเลือดใดได้รอรับสัตว์วัดมหาให้เกิดดักน้อมเตยโปรเตยุนโปรเตจันโดยชนะอาควะยธนะดักน้อมอาสมัติเพียบจองแต่บรรทอกันอำนาจบานยุแต่เกิดแต่บำพลายทนเทนทอมจิต เฮ้ยอวดอังปีกาเทวะปีวัดในกัมพูชาเวียปมแดนในเยปีกาบำพลายทนเทียนกัมพูชาดอมหาทมเทงเต้ผมแมนทรัมแต่ทนเทียนทอมาเชียอะไรละนูไล่ตัวเชียทนเทียนมนุษย์ก็เวียบำพลายเทวะอะไรผมดอกดาวเมียนจำเนียงจำในเวียเชียโยดังได้พรุ่ง เจียจิตไม้ลองคะแนนรถเจ้าสนุกดำใบโยกกำลังใส่ซีชโนเกนในบอร์เต้อาควะเกิดแต่ปีเฟอร์ไม่เอาคลาจิตจนปลายกาอาครอบจูเจียนอาเฟอร์เจนในยุโรปมันตรีโตแต่หมกเลียดเวียปมแมนเฟอร์ดำใบประยาวในประเจียจิตไม้ในกัมพูชาเต้เวียคือจะจนอกครัดเจียนเนี่ยบำพลายทนเทนทอมาเจียนนั่งบำพลายทนเทนมนุษย์ จิตแปลกนาซาตวัดมกไฮนี่กาบำพลายจิตในแต่บรรตอบากัดปีกัมพูชาบัตรตะไนบัตรกอบัตรปริกษาบัตรไรบัตรปริธานให้กัมพูชารวมในขนมสับเพียบอันขนมเฉียงปริพไซตรุตราโดยอาควะกรมกรัวซาเวียปะปัวเวียมาฟยาจิตในอันตรายจิตกัมพูชากัมพงแต่คลายเจียโปรเตอะนิเตอรอดหรือได้เมียนฉบับ สำหรับบำรากาเปียปัวเวียประชังสมารดในรัฐธรรมนูญเจ็ดหนึ่งสมารดในธรรมนุญองค์การสหประชาชาติเต็มอันตรายเจ็ดเกพลอนเตียปีครบตุตีดัชนีประชาชาติขมายมันตรึงตกอ้อยอาควะบรรโตอำนาจตมกบางเจ็ดลายอาควะเจชนพลักกาได้ประชาชาติขมายหนึ่งอันตรายเจ็ดตรึงแต่ปลดติดละบรรดาซาเปเวนในรั้วคือมนเป ได้เวจ่าเจงปีอำนาจในกัมพูชาเชียร์รวมมหาพยัญตรายในกัมพูชาบรรดาลมกปีวัตเตียนจนปลายกาหนึ่งระบอบระบอบเวียได้บำมราประยอยตัวคลุ้นบำมราบอร์ติเชียนเปลี่ยนเมียนเชนยุนละพรัวอาควะจะไม่เปลี่ยนสโลลันอำนาจคลายเจกันเจยุน โลกคนปมรุ่ยระบอบอาควะอาจขนองเฉียงคือเจรบบอบริเจนในยมสมบอกครั้งนังเจรบบอบกรมมันนี่ในขนงสอดสายเชียมอยู่เยอะลัทธิกรมมันนี่เยอะบริเจนในยมขมายเทวดาเจชนวนบำรามหาจิตตาเวียกาละมูบอำนาจหลักกาบรรดาลอยอาควะลางจ้างประเฮินเฮียนริกลเจอันระจิต หนึ่งเจประเจจิตไอ้ใต้เวพฤทธาในครองตุภพโลกปัจจุบันนี้อำนาจกรบกรองประเทศบานเมาปีฉันเตะในประเจจิตดุจนะพระเจ้าอัมเปชกุฎลีเลียระบอกอาควะได้กลมปงนวมเวียเอาคล้ายจะจนประกาศคอมบำมรายวนจนลักทลายเวียปมบารมกาสองสักในประเจจิตขมายในหลายเตประเจจิตขมายเมียนสถิเจประมาทประติ ณบรรดาซาเวียบ้านแต่งเปลวีรวนในปัจจุบันหนึ่งมนเปลได้เวียตรอันโดเทียนตรประเจจิตหนึ่งอันตรจิตแดงปีอำนาจในกัมพูชาปฏิบัติการชุกมันโกรบเวียเชียเวียระบรองในกัมพูชาเต้ให้หนึ่งช่วยประเจจิตขมายอันตรจิตรมเลียรมเลืองอาควะหนึ่งระบอบเวียเช่นปีกัมพูชาอ้อยบ้านจะไล่คาดตามกรบมัดเชียวบาย อาควะขมิ้นเปลี่ยนเวียเชื่อขมิ้นวัดได้เรียนปมบางขปงขปวดเตะใต้เมียนบ่มนองคลังคล้าจองคลายจิตเตเห็นกรรมมาปิดบาลขมายกระห้องแปะเอาขมายเวียก็เฉลียดโจลขนองระบบปอลปอดได้กาเห็นปลายกล่อมเพลิงปริศัยสำหรับกีอ้ายอาดอลอำนาจเอาเวียหนึ่งยุสะเอาเวียให้เวียก็คลายบรรทอดจิตเตเห็นยุนบุดอยบ่มรายยุนโฮจิมันพามวันดงคลายครวนเชื่อขย่มกันเจียยุน
เชื่อมวยปานสวรรค์เชื่อเส้นแห่งสำเร็จละปัจจุบันเวียคลายจะจนประหลาดกาเคลื่อนอำนาจกำปองถวยอ้อยประเทศกัมพูชาเวตันเนียแต่งพลอยจัดแต่งพลอยกายกัมพูชาบัดบองอ้อทนเทนทอมาเจี๊ยบเจียไพรเชื่อเจียไรนั่งบัดบองไอกรีปโรนาเพียบตะไบให้ถวยอ้อยประเทศกัมพูชาบัดบองสถิตไรเพียบ นั่งหลักที่ประเจตปไตยตามมัชโชบายตุจรัตประช่างมนุษย์เสียดโยกระบอบปฏิเจนในยมตีปีติงโมงบัมราอาควะนั่งระบอบเวียพรัวเวียนปราประอาดัดหลักเสียนุมอกให้เบาประไตรเพียกีเมียนสนสารรันรัตนังปอลปอดเบาประไหลใส่หามันนีติงโมงปัจจุบันมันก็รบมาได้รัฐธรรมนูญขมาย แต่ได้กรมไตรเพกีระบอบเวทีได้บังเกิดกล้าวปีกัมพูชาระบบสาธารณรัฐระบบกรระบบขมายกระหอมปอลปอดนั่งระบบสกรระบบขมายกระหอมเชียร์เซมเฮงเสมอรินผลสั้นให้ปัจจุบันอาควะบานนั่งกล่อมปงกับจังจามกายปลายรัฐธรรมนูญนี้นำไปรักษา บำราคาเปียปงเริงอำนาจระบอบเวียทำไมนี่คือทั้งไงมาไพ่ประมวลกากระดาปีปอนดับประไว้อาควะบานเถิดกับบอชนาทคลายคลายบันล้อมดำใบฉบามโยกกับไอแตงมารอยมาไพ่ปรามขนองรัฐสเพียได้อันตรายเจี๊ยดเพียจานขนองไปพบโลกเสรีเก็บปมบานแต่ตัวสกอเต้โดยชนะอาควะสยบสลัดหนึ่งระบบเรียนยมทวีจิตชนวนดำใบระบบนี่ คลายเจรบบบำราโคลนเวียกรัวซาเวียบำรามาฟยาบำราครมปะปุระบบเวียเจปิเซดับใบบำรายุนฮานอยชิจวายเวียนังบำราจันเปกังลายเมียนปล่อยยาวอย่างทุ่มเทงในขนงกาปดอลกัมใจเอากัมปเชียเอากรมเวียเพื่อไว้ไว้สัจจะบาจัดดุชนะอาควะเวียสมรัก กัดกอตรอลเตอออยุนตามระยะการทวีสันทิสัญญาบำเพ็ญบันทามปีปอนปรำได้อนุญาตออยุนบอกพรมปรตโตโจได้ขมาจำนังตักใดสลบฉบับพระอาควะบานจับสกรรมมาจนปรมแดนหนึ่งสกรรมมาจนสถิตมนุษย์ได้ตัวว่าตรงเวรบอกเวียให้ยกตะดักกบได้ข้อ ปีสมาร์ไดในรัฐธรรมนูญขมายนังธรรมนูญองค์การสหประชาชาติร้อยอาควะสโลลังอำนาจรุ่นข้อสมัยการปรุสสัตวตีมาภัยมวยนี้ผมแมนเจียสมัยการในจนปลายกาโดยจำนวนฮิตเลอร์มุสโซลินีมาเซตงโฮจิมินห์โจเซฟบรอสติโตริโซเซสกิเตเตเวียบานเฉลียดกระดาบ กองตัวแต่งอ้อแต่งตะเหียนแต่งบริแต่งนโกบาลแต่งกองเรียกอาวุธฮัตกององกระเละและปีดำบงตามสมารดายกิจพรมเพรียงมาภัยใบตุลาเมื่อปวนพรมบนใจสมุยเวียไตรแต่ใจมกเนตีขนองกองตัวขนองนโยบายสลบตามสมารดายสมาหารนกรรม เชื่อมีสืบการสำงัดขนองกองตัวคือหนมันนัดละสัตไลจะโกนประซาขมวยประซามัดแพะเอาครุกรองกำลังตัวดูเชียเนตสเวียนดีวัดเชียหิงบนเฮียงเหมาะจีโตปอลสารเรียนเตียบังกุนกิมละลำใบกันกาทมทม ขนมกองตัวขนมกององกระเละขนมกองกำลังโปรโมตวนหนึ่งขนมกระซุ้งทมทมในกัมพูชาเทปพวกเวียปลาลีเฮอร์อาตรอปองอาไมอาทาวดาซีชนวนดัดทลายโดยเชียบันดัดคลายคลายหรือโดยเชียสีวิลลำใบหนึ่งเย่สอเซกาเปียสิกได้สำหรับนั่งนโยบายระบบอาควะคือระบบอาควะมันลอยเอาไว้พวก ขังเลินนี่ซีจกบกตุ่มเปียประพฤติอำเภอปกระลุยกับสำลับรมโลภขนองอายุติดท้อรั่วขนองนิตอนดับเพียบโดยเจ็บผลัดเครื่องเงียนเพื่อจราจรเครื่องเงียนชวนโดมนุษย์แต่ขนองสนกแต่งไกลสนกเจงโจลประเทศกัมพูชาดักจิงจูนเตอร์สกจันเตอร์รบละเจ็บปีเซเวนเนอร์แต่อาจโปรโมลยก ลุยสรอกซีนในสหรัฐอเมริกาออสเตรเลียละเกียดพองอาควะเวียปลาปัวอาตรอปองได้ตัวเจ้าอาควะในเยคอก็ได้ก็ปัวอาตรอปองคอมในเยกาเปียอัก
ขมาเอียนประชังมาเตจิตหนึ่งอันตรจิตคือดำใบกาเปียอาขวะหนึ่งครัวซาอาขวะดำใบปัวอาตรอปองแดงนี้บานรัวในขนมระบบไอขนมเชียงโดยชนะปัวอาเซนอมเปียเลชานเวียนเหมือนขมาเอียนมันหย่อนยืดเฮียนเทวการิกลตอบต่ออันตรจิตเต้ดำใบอาตรอปองเวียไอรัวไวไอพีออฟจึงจำครัวซาเวีย ตัวเชียโปเวียนเมียนกาอามะก็ได้นี่เก็บผมตอนในเย้ปีการิกลตอบต่อวิ่งเราขมายเนี่ยปล่อยช้างในขนมปล่อยเต้นุไลที่บำเพ็ญอาควะก็บางคลายเจียกันเจียยวนหลักไหลหายคลายเจียกลบ่มนอนจันเป็นการเจริญเตยเจริญเตยขนมธนะแบบขังเลยนี่คือเวียนหายได้บำเพ็ญไอกระเรียกปรนเพ็บตึกใดหนึ่งบำเพ็ญไปเชื่อไรในกัมพูชาโดยชนะเวียดดอกครุนผม รวยดอยซอนเตวิธีเต้คือเวียนเมียนแต่สลับไตเฮาหรือจบกุกดึกชนะเวียนเหมือนเฮียนปลาหลับที่ประเจตตะปไตเต้เวียนนั่งปรับรัดออกรัดตะกำโตตะเตี้ยตายประเจตเจตขมายเกมันบันดาวอ่อเวียนเมียนจีวิตรัวลางวิ่งเต้ปลัวอาควะเวียนนั่งบังการก่อมห่อเจตทำไมมาลองเต้ปลัวนั่งเมียนกาสุ่มกระลมปิปะส่งกระเจ้าตรอปองรอปอบริเจนในยมติปีได้สุ่มกระลมเจมวยอาควะบำรา ยวนบำราชนนี่เจ็บปัญหาทมได้ประเจเจตขมายตรึงปรงประหยัดโปรเตกัมปเชียบานบัดก็เนียนเนียเมียนก็ตรอหนึ่งปรุงประตุลก็ปรัวแต่สลัดติงมงริเจนในยมประทับตราเลือสันทิสัญญาบอมเป็นบันทายปีปอนปรำก่อนลองเมานึ่งบานประทับตราอ้อยอาขวะ อาการอมนายในกรุบอันนัดบรรโตเมาได้โดยชนะประเจี๊ยดขมาเชื่อมนุษย์เจี๊ยดนั่งปฏิวัติการชุกเตรียมแต่ประช่างกรมอาควะนั่งกรมอาควันปะสังกรเจ้านั่งกรมอาติงมงระบอบปริเจนยมติปีได้น้อมคะแนนเบาประประเจี๊ยดขมาหนึ่งอันตรเจี๊ยดเชียงกันลาสัตวัดมกหายดำใบเอากรรมประเจี๊ยคลายเชีย อาณาคัดยุนหันน้อยปัจจุบันกับปงบำราจะกระปดสัตกจันนังบำรากรมกรสาอาควะหนซ้ายนังปะปัวอาควันนังกรมอาติงมงสีแปอาควะอาควันนังกรมอาติงมงเวียนนังบัดอำนาจบาประเจเจตขมายเตรียมเตียบานเลยสถิสไรเพียบหลักที่ประเจตปไตยปัดปัด กัมพูชาเตรียมแต่ตกตัวบานเกาะตรอหรือกัมพูชากลางหมกวิ่งประเทศเจ็ดขมาเมียนปรัชญาเตรียมปราชบับอันตรเจียดคือมันเตรียมต่อตัวสกอร์เรจินในยมติงมงตีปีสีแปได้ปลดทับตราเลยฉบับเลือไว้ไว้เพื่อไออาควะคลายเจียสอบฉบับหายเธอฉบับเนียนเนี้ยดำไปบำเพ็ญเจียดปัจจุบันคือปัวอาติงมงเรจินในยม ได้รู้ในกราวมสัมเพียดกงสัมอลกระทรวงบรมราชเวงโดยชนะประเทศเจ้าขมายเตยแต่ปังเตยตลากายศเตทออันตรเจ็ดดำใบเตี้ยมเตี้ยเต็กใดขมายเมียนกอตรอจะดำได้บานบัดจับปีสมัยเรียกเจนในยมตีมวยตีปีหมกเว้งโดยซ่อมเตวิธีโดยปราบปรัญญาโดยปราบฉบับอันตรเจ็ดรู้เสียนุบันซอยเรียกการปิชนำ มวยป้อมประมวลรสายสปีให้บรรดาอ้อยบารังกัดใดเอายวนใบได้ในทั้งไอ้บุญมิถุนาเมื่อป้อมประมวลรสายสปรมบุญโดยชนะคือเรียกเชียร์คอมมานีนิยมตีมวยตีปีในไฮและบานบำพลางนั่งเทวอ้อยกัมปเชียนั่งประจีจิตขมายการรบมหาริมกดรอสับไงปัจจุบัน กรมอาควะกรมอาควันหนึ่งกรมอาติงมงกบพงกระดาบกระดาบสาวอำนาจตามหลักที่ประเจี๊ยดตะปไตเชื่อสมบอกใครปฏิบัติการชุกบานปรับประเจี๊ยดขมายหนึ่งอันตรเจี๊ยดปีละบัดกองในกรมอาควะอาควันอาติงมงแต่งนี้หายการเรือบ่มระคือเตยเถือเตยตามมโนกรมประเจี๊ยดปฏิบัติการชุกคือตามชันแต่ในประเจี๊ยดขมายปัจจุบันอาควะเวียบังกระประเจี๊ยดขมายตามบทตะเมียนกองต่อ ปลิ้นและกอบาลกองฤทธิ์อาวุธหัดหนึ่งตามตุลาการได้เจออุปกรณ์อำนาจระบอบเวียประเจี๊ยดขมายเตยแต่คลาหันเฮียนเงือบเชิดไอคาดดำใบบ่มบักกองประวัติศาสตร์ในกัมพูชาเตอประเจี๊ยดขมายอาจรู้หนึ่งเชี่ยประเทศเสรี ดาวตัวมกตามยนตกาหลักที่ประเจตปไตยการปรองประหยัดขบวนในประเจตขมายคือเจจมเฮียนตีมวย
nâng đầm nạc ca cử, nâng nông đầm nọ xa rái, bọn tốt bí ả khóa bắt ẩm nạch nâng bí kháng mộc. Prua, bùm mên chế đầm nọ xa rái, rô viên krom ả khuân chùm nua krom ả khóa, tám ca bỏ thắp ra rô bó ả tinh môn, nâng hai á loài bùa ả li hư, ả trô bông, ả mây ả thao, bốc rô lùi, xâm lập chết. Bầm ra chân bầm ra dù nụ lời, cô đau này bắt vật ca chú cứ ẩm lá chanh mọc bì phở chế chết đám bây bầm ra phở chế chết. Nâng rẽ xa đòi phở chế chết cứ chia mà nô công vật chết này bắt vật ca chú đám bây đọt xa rái mơ chùm ngư mà hà đi khám ai, ao chia xa rõ lạ. Lúc này ạ các bạn, đại nâng còn bông dấu đi trên này dùng nâng công mô ni này dùng thơ chờ chân oan bòm ra mà hát cho ta vía. Bố cứ đách tinh môn bạch cho bón bỏ tháp ra. Ở vía tàu tùa ban nâng thoa mà nó nhập hiếp xâm rắp bòm ra ạ các bạn. Hai cứ ạ các bạn đại mên âm nai chân ai ạ đách xâm rạch tam chẳng tiện này ạ các bạn chân vạch cả. Ní chờ dân tạc cá. ประกาศกบฏเจ็ดโดยชนะสลายติงมงนั่งระบบบริจินยมติปิกคือเจ้าอบปากกอจังหารายบัมพอดบัมพลายไอกระเรียกโบราณเพียบตะไคร้การประเจี๊ยนนั่งบัมพลายลัทธิประเจี๊ยนตะไคร้เสรีเพียบในประเจี๊ยนเจ็ดขมายลำนอสลายในการประเจี๊ยคือบัมพลายระบบอาขวะบัมพลายระบบบริจินยมติปิติงมงกลมตกเจ็ดกรมอาขวัญ ได้ลังสัญญาทาประตูพระระบบทำไมเอาคลายเจอระบบเจงปิชันแต่ประจิตจิตขมายบำรากรรมประเจี๊ยคือประจิตจิตขมายเตรียเชื่อเลือดตัวสนะวิสัยปะในวัดกาชุกให้ยังเตรียแต่สำรักเอาบ้านเอาไว้ไว้ได้ยื่นจองบ้านดาวซ้อนเตะวิธีดังนั้นกำลังประชมมกเนียใบคือปะประชังประจิตจิตขมาย นังปะกันอำนาจขนมกันดับได้อาควะคนแสนเพราะเจี๊ยดขมายเตรียมเตียอ่อยเมียนกาบอชนาวเรือระบบทำไมมวยเจ็ดไรคาดปมแมนตกระบบตีมงอายองยวนนังระบบขมายกระหอมคนแสนปลปดแห่งจำเริญแบบนี้เต้ระบบทำไมคือเจอระบบได้เจงปิชันแต่ในประเจี๊ยดขมายบ่ายเยื่อเมียระบบทำไมคือเนตโตนโยบายเนตโตมันเนสิกาเรียนเนื้อนังเตรียแต่เจงปิปอนตันเนียเกีย คือยังมันตกเจ้าเนี่ยตัวนโยบายเนี่ยตัวมันเนี่ยสิกาหรือบัมปัสสติเนี่ยนโยบายมาร้อยรับประบายเนี่ยได้ตัวลากาบกัมพูลอาคละคนแซนเวียฮามปรามันอ้อยเฟื่องนโยบายนู่นเลยพวกคือเจียเอาไว้ได้ประตูปีสติสไรเพียบในมนุษย์จิตโดยเฉพาะประเจี๊ยดขมายเตยแต่ตัวบานกาบอชนาวหรือเอาไว้ไว้เจียระบบได้เกี่ยจังบานโดยเจียกาบอชนาวหรือสเพียทอมมนุษย์หรือสเพีย เรื่องประสเพียเรื่องกรมประชาคมสังกัดปูคือเต้าแต่เมียนสถาบันเนียนเนียไอกระเรียกเฮียนต่อตนนังอำนาจประการนำมวยตัวเชี่ยอำนาจประการบกกลเรื่องเชี่ยอำนาจประการสถาบันหนุนครองรับก็ได้นี่หายจากกฎเลยในปฏิวัติการชุกในประจิตจิตขมายได้เต้าแต่ประยัดกลมเอาใจเบากรมกรมมันนี่เรียกเช่นในยมมาดองเตี้ยกล้าวปิดใจเบาเสียนุสันสาน ฮอนซานปอลปอดหรือจันเบาซอมรังซีหนังแกมสคาละนี่คือเจียบกาประยัดขั้วในประจิตจิตขมายหนังอันตรายจิตเตอร์อนาคตปฏิวัติการชุกหนังบรรโตกาปรองประยัดเจียมวยประจิตจิตขมายเพราะกาบันเล่นบันลอมในอาควะคือดำใบอาควะปุ่งเรื่องอำนาจเวียนหนังอำนาจในระบอบเวียแต่ขมายเตยแต่ประยัดเลือกกรมอาควันแต่อาโจลเตอร์จำนวนอาควะเพราะเวียนเมื่อหลับบัด ทำไมใจจร้านประเจี๊ยดขมายดังหายเธอกรมอาขวัญคือเจ็บกรมบ่มระเรียกเจียนในยมโดยซอมรังสีกายสักข้าเวียปมได้เมียนประวัติเจเนสลังสถิสไรเพียบซาเทระนารถในยมหรือกาเปียสถิมนุษย์เจียนนุไลแต่จ้าแต่เลียปอทำไมคือในแต่เจ็บแต่จ้าเมียนรูปเรียงจ้าและได้ปมแมนเจ็บบิเมียนได้เกี่ยก่อสร้างทำไมแต่ตามกลุ่มรูปแผนตีทำไม ปลาอัดปลาสีมังปลาเครื่องสำนองทำไมบ่มแปะเครื่องเอเล็กทรอนิกทำไมพรอบตามดัมเรกาภูมิมาซาปะเรทานอากาศเทนุไลปะรวดกาชุกเตรียมเตียเอาไอ้ปลอชี้เจ็ดทำไมเมียนการูเรือพเจเชอร์พเจสบายพเจรอยิจรอยเยนิจเจ้าเจงหายเตรียมนอมคเนียทำไมพเจทำไมดัมเรตามภูมิมาซาอุตโตนิยมอากาศสถิตปะเรทานทำไมดัมเรตามดัมบอนนั่งดัมเร
ปพบโลกโดยฉะนั้นดำนอสลายตีมวยคือประเจี๊ยจิตขมายเตยแต่เมียนสติเรือรัฐธรรมนูญทำไมคือเรือระบอบทำไมบอชนาวเรือฉบับหรือลบฉบับเจ้าหรือกายฉบับนายยศติทอขนองระบอบอาควะเจ้าเจงเตปประเจจิตมาอาจอนุวัตลัทธิประเจจทปไตเจียทำไมลางวิ่งปัจจบันอาควะเวียกำปงปล่อเฮิร์นเจมวยอันตรายจิตปลัวกรมอาลีเฮกรมอาตรอปงเตยอาควะนังปัวอาไฮอาอาไมอาท้องช่วยโจมเจริญแตงละงึดแตงละงงเมืองไงอันตรายจิตได้เกริกุลดำใบสถาปนาดำใบระบอบอาควะปโดเตยเจระบอบเสรีปะหุปะตัวอาควะเวมันกรบฉันแต่ในประเจี๊ยดเจ็ดขมายโปคือเวมันกรบสติสไรเพียบลัทธิประเจี๊ยดทัพไตในมนุษย์เจตเต้ในขนองสลกขมายอาควะเวเฮียนเจปลอมมาเจ็ดไอพองเวพลิดท้าประเจี๊ยดเจ็ดขมายเกเจมนุษย์เจตเกเจปูรัตได้เมื่อเคยต้องเวอากระในอาควะปมแมนเกเจเดริชานเต้แต่คืออาควะเต้ในเจมนุษย์คลายเจเดริชานได้เมียนกรัวซาปะปัวส้มกระล้มเจเดริชานอาควะคลายเจียกันแจยวนฉันหายส้มกระล้มเจมวยดิเจนยมติปีนึ่งส้มกระล้มกบเจียเจมวยปะประช้างซอมหลังสิการสคาปัจจบันปลัวทนแซนเวียชกุดละงี้ละเงือพลิกกตาเวียไตรแต่บำราประเจี๊ยจิตบ่าวไปจังเทวเจนในยุรัฐมนตรีปลัวอมนาจบานมอกปิชันแตในประเจี๊ยจิตปมแมนบานมอกปิกาบอนลอมชนาวปิกาปรากำเพลิงหรือลอยอมนาจในการอุไลอันตรเจี๊ยเมียนสหรัฐอเมริกาเราเกประกาศทาระบอบอาควะบานสำลับลัทธิประเจี๊ยตะไตอ้อไห้เกกำปงกตปิจารณาบอนโตปิกาดักตอนกรรมครบแบบยางเลือระบอบอาควะแต่ดอราบนานในแต่มีระบบอาควะตัวจะเมียนวัตเมียนกรมอาควันหนึ่งกรมอาติงโมริเจนยมก็กำปเจียนในแต่เมียนจมืนมหาริดอกได้ปัดวัดกาชุกสมอ้อยประเจี๊ยจิตขมายในกรบตื้อตีน้องปิดพบลูกนอมคเนียกาเปียกำปเจียกาเปียประเจี๊ยจิตขมายกรมกึศปีประยอยตัวกลุ่นดำใบนอมพระดังอาควะดังระบบริเจนยมดังกรมสีเปตรปองทรงกระลมกบเจี๊ยคือกรมปะประชังในซ้อมหลังสีแกมสคาปลัวบนรับชนามบนนี้เป็นแต่กรมหลกโลรองบัตโบจันชนาวน้อมเครียกันกับสถานตูดในปารีกรมความเตาลูกวัตตาระบานน้อมคเนียบบันดังกรมความเตาลูกโลรองบัตโบนิจังปีสถานตูดในปารีประเทศบารังประจิตจิตขมายไรแต่เทวตรงเวรอบเบียบนี่ในครบประเทศครบตีตีปลัวบกกลักสถานตูดเนี่ยเนี่ยคือแบบบำราอาควะฮอนไซน์นั่งระบบอาควะปมแบบบำราการประเชียร์นั่งประจิตเจ็ดขมายตีมกดอกเปลปัจจบันบาเกิดปีจงชนะไม่ปลอมประบุนรอยจัดสับประไว้มกหรือก็เกิดปีทั้งไงปมเปิลแมกกราไม่ปลอมประบุนรอยจัดสับประบุนอาควะคลายจิตจนปลายกาบานเชียงแตกันดาสะทวัดมกไฮใต้เวียนในแต่เห็นเบาบัญชาอันตรายจิตดอได้ลอยปลาลัทธิประเจตทปไตสมบอกคล้ายดอได้หายเวทเวอยอาตรอปองเนี่ยนอมเปียจมเลยเชลาจมนัวเวียทาเวียมันควาลปิกาดิกลปีตรงเวอร์ณตอนกรรมเนี่ยเนี่ยปีอันตรายจิตเต้ปลคืออาควะในแต่เจอขมิ้นเปียนขมิ้นวอดเมื่อเงยประพุทธศาสนามันก็รบสถิสไรเพียบมนุษย์จิตพลิกชาอันตรายจิตเกลังมันต่อตัวสกอลปิกลบัตมียึดในกรมเวียเจกรมอาลีเฮอาตรอปองอาไมอาเทาจินจุเชมขมายเตอาควะเวพลิกชากาสองสักในประเจจิตขมายคือขมิ้นตีบรรจบพระเกเจมนุสเจตเกปมเมียนสเพเวกเตเจซับเดริชานเตทำไมนี่ในประเทศเอสปานเนรองกรัวปีอมนัดดักกาฟรองซิสโกฟรองโกจนพนักการในเอสปานบานนอมเครียดเตรียมเตียเอารับเอสปานดอกซับฟรองโกจนพนักการปีโมซูเลหรือวิมินเนสลับในประเทศเอสปานจังโดยชนะกล่อมหังในปอร์ตสโลตรองเมียนตุ่มโฮมนั่งกล่อมลังทมแม่ให้เมียประชนปลายกาเมียนแต่ครัวซาเวียปะปัวเวียมาฟยาบอร์เตมาฟยาชีตนั่งปัวทรงกระล้มซีเปตรอปองติงมงได้ความตราเวียตแต่ประเจี๊ยจิตคือเจมนุสเจี๊ยมวยนักเก้เกปมตัวความตราเวียเตตัวเชียสมัยเวียหรือสมัยปัจจุบันหรือสมัยอนาคตกาลก็ได้
อาควะเราแต่สลับไตเฮาจะได้ขาดแต่บาวีดังคลวนมนประหาจะไปอาดอกคลวนเติกเกตเติกกู้หายเติรัวเนตีนาเราซอกซานบอมพลิกกมอ้อยประเจี๊ยดขมาเราเคิงปลัวทำไมนี้ สหรัฐอเมริกาบันจุนเมเคตกอนาจีออยประเทศอัลมานตัวเชียเมเคตกอนี้อายุจะเป็น80หรือ90กว่าดาวโดยในฝ่ายวัดกาชุกคือเมียนมนุกุมบเชียบัมรากัมบเชียนังบัมราประเจี๊ยดขมาเชียนมนุษย์เสียดให้สหกาจะบอยอันตรเจี๊ยดเกนังบันโตบัมพอมบันเนสกาเจี๊ยด เจ็บปวดรถขมายเจ็บมนุษย์เจ็บเฟอร์การมล้อมมิตรภูมิรมล้อมประเจี๊ยดขมายเจ็บมวยประเจี๊ยดขมายดอยประเจี๊ยดขมายสหกาเจ็บมวยอันตรเจี๊ยดลุชนะบ่าขวะเวียสำหรับดาวกลับอำนาจบานอยู่เตี้ยเป็นลูกอำนาจประเจี๊ยดขมายหนึ่งรัฐแต่กำรักคลังแรงคลังแรงและใบซองสักแต่เลือกโรซาปะปัวเวียคลังพร้อมแต่งเลือกกรมอาควันซ้อมรังสีแกมสคาได้บันโตส้มกระล้มเจ็บมวยเวีย กาเปียกรมอาติงมูริเจนยมได้ที่บ่มพอดคือกรมแต่งใบนิไฮได้รวบรวมเฉมวยปัวอาลีเฮอร์อาตราปองอาไมอาเท้าเฉมวยเดริชานนอมคเนียสำลับอาไว้ไว้ได้ประชิดจิตมาจังบานเฉมวยออกหยักเมสหะเกลียเฉมวยโยเทียอัดกายเฉมวยกรมอัดมาดมดามใบรมโลกบรรโตอำเภอปกระลุยในขนมระบบอัดขนมเชียงได้เจอสถาบันทัด กรมอำนาจในอาควะฮอนเซนนั่งอาติงมงนั่งกรมอาควันปะประช่างสังครัวเจ้าโดยในโกลไดกอมติกกองประวัติศาสตร์กัมพูชีได้บำราอาณาในกุมยวนเฉ่งเจมเจนปงเริงระบบไรกาอาควะฮอนเซนนั่งในแต่บรรโตพรัวคือเจียมนุกรมประเทศในปฏิวัติการชกได้ประช่างริเจนในยมเจียกรมอาติงมงอาลีเฮอร์อาตรอปงเจียกรมกัน เจ้าบอระเต้เจ้าเชิงสังคมเจ้าขมายแต่งในขนมอดัตติกาแต่งปัจจุบันกาแต่งเตยอนาคตกาการปเจียปมเตยต่อตัวยกดำนอสไลขนมกรอบคันจ้าเชื่อระบบอาควะฮอนเซนลีลอมเจมวยและคณะเรียนยมติงมงสีแปะนั่งกวมเท้าลอยครมอาควันปะสังครัวเจ้าซอมรังสีไก่สกานูไลระบบระเบียบนี้คือกรอนแต่เทวเอาไอมาห้า พยนตรายตกเวทเนคมาบังตอการเมียนโตตะเตียดคือเจ้ากาบันลอมพลายประเจี๊ยดขมาหนึ่งอันตรเจี๊ยดโดยเฉพาะอันตรเจี๊ยดหนึ่งประเจี๊ยดขมาตรายแต่สหการรอโคดบานตะตัวใจจุ่มเนี่ยคือกัมพูชาไอเกเรียเมียนโปรณะเพียบตะได้ประเจี๊ยดขมาเมียนสถิตสลายเพียบ อาจอนุวัตรลัทธิประเจตปไตยรู้เจียมวยประเจจิตเนียนเนียขนมปิภพโลกนำไปช่วยก่อสร้างซ่อนแต่เพียบซ่อนแต่ซกรวมรวกสกดมรมบันเนียเจียมวยประเจจิตไรเนียนเนียขมิ้นกาบังโฮเชียมในขนมปิภพโลกส่งประเจจิตขมายพร้องเปรียบ ขลุ่นเจ็บปีเสะประยัดกรมอ้อยจังกรระบิดอบายกรในปัวอาติงมงเรเจนยมติปีในกรมอาควันซอมรังสีการสคาแต่ความตรวจรวมเจริญลอยปัวอาควะนั่งกรมริจวงหายปัวเวียอาจบันโตเบาประประเจี๊ยดขมายบ่มพลายไอกระดิกกัมปเชียโปรณะเพียบตะไดนั่งมันกูรบสถิตสลายเพียบลัทธิประเจี๊ยดเทปไตในประเจี๊ยดขมายเต้บาประเจี๊ยดขมายพลิกขลุ่นหลังงงหายมันสลับ กาปนยลในปะในวัดกาชุกนุกกรรมปเจียนังประเจี๊ยดขมายอายหนึ่งสลับขลุ่นบังโตเถื่อเจ็ดเตี้ยสกอบอระเต้หายต่อตัวมหาพยนตรายวินิหันหาวตรอบสมบัติขลุ่นหนึ่งตรอบสมบัติเชียดเชียปมคานลายประเจี๊ยดขมายไรแต่รวบรวมคเนียขนงจรณาปะในวัดกาชุกสหกาจะมวยอันตรเจี๊ยดเติบเกตตัวบานจกใจเชียสถาเปาเตอร์อนาคต จมเรียบเรียบองโอนจนรวมเจ็ดได้สลับวัดชุกปะในวัดกาชุกแต่งขนมสลบแต่งกลายสลบ